ও ভাই রে, একটা টকি গাউত দিয়া রাখছো না নি কোনো? এখন গামছা বান্ধলায় না কেনে? আইয়া বড় ফুটা অগু তুলিয়া আর ওই যে হ্যান্ডেল অগু ধরলায়। ও তুলা আগে একজনকে দিলাম হ্যান্ডেল বেড়া ধরতো না। আমরা আপনার পরিবার ফুটা এখন আনিয়ে না, মাথা শেষ হইয়া আইয়া। ও তো করে ধরে মোবাইল। কেউ দেখো মাথা আর খাইছে না, হ্যান্ডেল দিয়া ধরা আরম্ভ করে। ও যে যারা আইছে মিডিয়া ভাই, একটা পয়সার কোনো কাম নাই তারা। হ্যান্ডেলে কথা বানাইছে, আর যার মনে করে যেটা ওটা কররা। আমার বিরুদ্ধে লেখিও না, যদি দেখবো। ये अल्लाह वाला माल है, ये अल्लाह का दान है। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أقم الصلاة طرفي النهار وزلفا من الليل. إن الحسنات يذهبن. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أقم الصلاة طرفي النهار وزلفا من الليل. إن الحسنات يذهبن. يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل سيدنا. ভাই, একটু জোরে সোরে দাঁড়ানো যারা ভাই, আপনারা এখনো খাড়া। আল্লাহর ওয়াস্তে, আল্লাহর রসুলর মহব্বতে বেয়াদবি অইবো খাড়া অইয়া। আল্লাহ, আল্লাহর রসুলর বাণীরে হুনাক। সুতরাং যেরা ভাইয়াইন আমরার লগে বইছইন, বওয়ার সঙ্গে সঙ্গে আল্লায় সওয়াব দিবা, আমরার গুনাহ মাফ করি দিবা। আপনারার গেছে আবদার অইলো গিয়া, আপনারা, আমি সুদূর ভারতর মুসাফির, কষ্ট করি আপনারার খেদমতো আইছি দোয়া লইবার লাগি। দোয়াটা আল্লাহ, আল্লাহর রসুলর তরিকা মোতাবেক। আল্লাহর রসুল পয়গম্বরে ইসলাম, ও ভাই, আপনে ওয়াজো আইছইন নি না অগু খালি টিপা মারাত আইছইন? কিতাত আইছইন? আপনে যে অগু টিপিতরা বাকি 10 জন মানষরে যে ডিস্টার্ব দিরা, আপনে ওয়াজ হুনাত আইছইন না মনে কয়। ওয়াজ হুনাত আইলে নিরিবিলি ওয়াজ হুনউক্কা, ব্রেনো করি লইয়া যাউক্কা, অনু ডাউনলোড দি যাউক্কা। আর নায় অগুতো রইবো, মোবাইলো রইবো, আপনে এক বায় আর মোবাইল আর এক বায়। বুঝছইন নি? তো একটা দম শুনি। পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, আমার উম্মতে আমি নবীওয়ালা মজলিস, আল্লাহওয়ালা মজলিসো নিরিবিলি আদবর সহিত বওয়ার সঙ্গে সঙ্গে যেই মুহূর্তে বইবা, আমি বিগত জীবনর সারা গুনাহ ডিলিট করি মাফ করি দিলে, আর কিছু লাগেনি। আমার ভাষা বুঝছইন নি? পৃথিবীর এমন কুনু মাইকা ফুটকা লাল কুনু বেটা আছইন নি যে তান মহফিলো বইমু, যত কোটি টেকা খরচ করউক্কা, তাইন গুনাহ একটা মাফ করি দিতা পারবা নি? আপনার আমার খালিক ও মালিক প্রতিপালক রব্বুল আলামিনে কইতরা, তুমি তাইন নবীওয়ালা মজলিস, আল্লাহওয়ালা মজলিস, কালি কমলিওয়ালে মদিনেওয়ালার মজলিসো যদি বও, আল্লাহর রসুলর আদর্শ নীতিরে আদবরে মানো, আমি সেই মুহূর্ত বওয়ার সঙ্গে সঙ্গে ভাই লগে লগে এক মুহূর্ত সময়র ভিতরে তুমাতানর মিনিট, ঘন্টা, হাজার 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 ঘন্টার, আর আপনার মাস মাস, বছর বছরর গুনাহ, 10 বছর, 20 বছর, 30 বছর, 40 বছর, 50 বছর, 60 বছর, 70 বছর, কত মাস, কত সেকেন্ড গুজরিয়া গেছে, কত বড় বড় গুনাহ করছো, খালি বওয়ার মুহূর্তর সাথে সাথে আল্লায় গুনাহ ডিলিট করি মাফ করি দিলে। সুবহানাল্লাহ, বড় আস্তে কইলে রে বাবু, তা বুঝলাম। মাশাআল্লাহ, ও গিয়া এক হাড় হবত বইছে। দুরূদ শরীফ দিল খুলিয়া কও, আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ ওয়া আলা আলি সাইয়্যিদিনা। উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রোজ হাশরে নবী বিনে, রোজ হাশরে আল্লাহ নবী বিনে উপায় নাই। আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ ওয়া আলা আলি সাইয়্যিদিনা। আমিন ইয়া, আমিন ইয়া আল্লাহ, তুমি আমিন। মোহাম্মদ মোস্তফা নবী জামিন, মোহাম্মদ মোস্তফা নবী জামিন। জুরে জুরে আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মদ। ও ভাই রে, একটা চকি গাউত খুঁজিয়া পাইছো না নি কুনুখানো? এখান গামছা বান্ধায় না কেনে? আইয়া বড় খুঁটা অগু জুড়িয়া আর ওই যে হ্যান্ডেল অগু ধরলায়। ও তুরা আগে একজনকে দিলাম হ্যান্ডেল বেড়ে ধরতো না। মানে খাইয়া কুনু কাম নাই আর কি। ও তো কথা, ও ভাইয়ে মাথাত মাফলার এখান দিছইন, কত ভালা লাগে। গামছা এখান উপরে খুঁজিয়া, আল্লাহ আপনার পরিবারর খুঁজতে এখান আনিয়ে না, মাথা শেষ হইয়া আই যায়। সে খালি হইয়া আই যায়। হ্যাঁ? ইয়া আল্লাহ, ইয়া আল্লাহ, ওয়াজর মধ্যে ও তো একে করে ধরে মোবাইল। ও ভাই, মাপো মোবাইল ধরিয়া লাভ নাই তো। আপনে ব্রেনও করি ওয়াজ বানাই নেউক্কা, সময় এমনেও কমি গেছে, বেমারি মানুষ আমি। আপনারা নষ্ট করইন আর বাদে কইলা হুজুরে রাগ করি নিছে। বুঝছইন? আয় আল্লাহ তাআলা সারা লাগি নবীজির তরিকায় বোয়া, আল্লাহর তরিকায় বোয়া, নবীওয়ালা বোয়া, আল্লাহওয়ালা বোয়া, নবীওয়ালা মাত, আল্লাহওয়ালা মাত, নবীওয়ালা চলা, আল্লাহওয়ালা চলা, আমাদেরকে তৌফিক দান করো, কও আল্লাহুম্মা আমিন। পেয়ারা হাজরিন, মদিনার জমিনো আমরা দুরুদ এখন হাদিয়া করমু, সারায় মিলিয়া দুরুদ হাদিয়া আমরা পৌঁছাইমু। মদিনাত হনু সুইচ দেওয়া অইবো, আর আমরা মুমিন মুসলমানর ভিতরে কলবর মধ্যে বাল্ব জ্বলবো। সুবহানাল্লাহ। মাত বুঝছইন নি? যত সহিভাবে প্রেমর সহিত, মহব্বতর সহিত দুরুদ হাদিয়া করমু মদিনাত, হনু সুইচটা দাবানি অইবো, ইমানর সুইচ হনু, হনু আপনার বুরুজ, হনু টাওয়ার, আর আমরার দিলর মধ্যে গুনা খাতা ডিলেট অইয়া, সফা অইয়া, অ্যাকাউন্ট একদম ক্লিয়ার অইয়া, গুনার অ্যাকাউন্ট বাম সাইডে আর নেকির অ্যাকাউন্ট ডাইন সাইডে। ডাইন কান্দর ফিরিস্তায় নেকি করলে লেখইন, অ্যাকাউন্টো ডাউনলোড দেইন, অনু এন্ট্রি করইন। আর গুনা করলে বাম কান্দর ফিরিস্তায় অনু ডাউনলোড দেইন, অনু এন্ট্রি করইন। আইজকে সমস্ত গুনা আমরার ডিলেট অই যিতো, কউক্কা ইনশাআল্লাহ। আর নেকির অ্যাকাউন্ট পুরা ফুল হাউস অই যিতো, কও আমিন। অউ হিসাবে বউক্কা মোবাইল ধরাধরি, অউ দেখো মাঝখানো আর পাইছইন না, হ্যান্ডেল দিয়া ধরা আরম্ভ করি। আস্তাগফিরুল্লাহিল আযীম। অউ যে যারা আইছইন মিডিয়া লাইন, একটা পয়সার কুনু কাম নাই তারা। এখানে হুদ্দা, কুনু সওয়াবও নাই, কুনু আযাবও নাই। সওয়াব তো আর নাইও, আযাবর ভাড়া। সারা জিন্দেগি ওয়াজ গেল, মানষে মেমোরিত ডাউনলোড লইয়া যায়, বউনু লইয়া যায়। হ্যান্ডেল একটা বারইছে, আর যার মনে কয় যেটা ওটা কররা, আল্লাহ, আল্লাহর রসুলর হাদিসে বেটাইন বালে ওয়াজ কররা, কোরআন ওখান থেকে কাটতে কাটতে, কারে কাটিতে ইখান খেয়াল কররা না। কাটিরা কারে, কাটতে কারে কররা। টিকটক কারে দি বানাইলা। ও যারা টিকটক বানার, আর যারা কাটের, এরা কুনু সওয়াব কামার নি? কারে কাটের? আল্লাহর আয়াতরে কাটের, আল্লাহর নবীর হাদিসরে কাটের। তারার ভিউ পাইতো করি, অউ সব কাটিয়া দুয়া উয়া কুন্তা নাই। আর অউ অনলাইন দিল তুড়াতুড়ি মাত দেখলেন ফুর্তির, আর এর বাদে এরার কুনু সওয়াব নাই। এ টু জেড যদি হাদিস কোরআন দিয়া দোয়া দুরুদ দে, তে দেখা গেল তারার একটা উদ্দেশ্য আছে। ইটা তো নাই। অউ খালি যেমনে কইলে, "ওয়া আখিরু দাওয়ানা", আর দোয়া উয়া নাই, তারার আটাইলে আটাইয়া গেলা গিয়া, কুন্তা লাগে না। আর নবীজিয়ে ফরমাইতরা, যদি তুমি যেন কুনুখানো কুন্তা আনো, যে দোয়া সহ আনো, সারায় যা, দোয়ায় যা। এক নেটও অইতে না, তারা দোয়া অইতে দেইন না। তো তারার দরকারও নাই। খালি বাড়ছাইবা অখানর বাদে অখান কুন্তা আর নি বলছি। ভাই, তুমি 1.5-2 ঘন্টা ওয়াজ করিয়া, ঘন্টা খানি ওয়াজ করিয়া, আল্লাহ, আল্লাহর রসুলর প্রসঙ্গে যদি কুন্তা ফুর্তিমূলক মাতো, অউ অখান লইয়া তারা দৌড় উঠি যায় না, আর তারার কিচ্ছু লাগে না। অউ এর লাগি কইছি, সওয়াবও নাই, আযাবও নাই, আর না অইলে আযাব আছে। আযাব কারার আছে? কুনগুনর? যেরা হাদিস কুরআন কাটিয়া খালি অউ হকলাই দিন, অউ এরা ক্ষতিগ্রস্ত অইছে। আল্লাহ আমরারে মদিনা শরীফ, দুরূদ শরীফ, নবীজির সাচ্চা আশিক হিসাবে হাদিয়া করিয়ার পৌঁছাইবার তৌফিক আতা ফরমাও, কও আমিন। শান্তি নাই। নবী তোমার আশিকের মনে ধৈর্য নাই। নবী তোমার এতিম উম্মত অকলর দিলে দেখা দিও নবী। একবার তোমরারে স্বপনে এই আরজ আপনার পাক চরণে। কউক্কা সাল্লাল্লাহু আলা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ সাল্লাল্লাহু আলাইহি। নবী গো, আমরার মনের বাসনা, আমরা কি মদিনায় যাব না? কোন পথে হব রওয়ানা? দিল মে یہی تمنا ہو کیسے مدینہ جانا۔ শান্তি নাই নবী তোমার আশিকের মনে ধৈর্য নাই। নবী তোমার এতিম উম্মত অকলর দিলে দেখা দিও নবী। একবার তোমরারে স্বপনে এই আরজ আপনার পাক চরণে। সাল্লাল্লাহু আলা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ সাল্লাল্লাহু আলাইহি। নবী, ইয়া মনি চাদর ফেল শির, ইয়ে মনি চাদর ফেল শির তুলো ইয়া নবী, সব গুলামের গাফলতি আজ ভাঙ্গো ইয়া নবী। আর কত জিল্লত সইতাম ইয়া রাসূলুল্লাহ, আর কত জিল্লত সইতাম ইয়া রাসূলুল্লাহ, এতিম উম্মতের পানে ফিরে চাও ইয়া হাবিবাল্লাহ। লা ইলাহা ইল্লাল্লাহ, জুরে জুরে লা ইলাহা, লা ইলাহা। نفسي الفداء لقبر أنت ساكنه يا رسول الله، فطاب لطيبهن في القاع والأكم. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه. بناز گفتی فلا کجایی یا رسول الله، بناز گفتی فلا کجایی، چه بود حالت در این جدایی. صلاة ربي على محمد، صلاة ربي على محمد، فإن سجدنا إليك نسجد، وإن سعينا إليك نسعى. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. পেয়ারা হাজিরিন, হাজার সাদারে মুহতারাম উলামায়ে কেরাম, মা বইন অকল, নওজোয়ান ভাই অকল, আর যেরা খাড়া এখানো উবানো আপনারা অউ কথা ইন্তেজার কররা যে ভারতর হুজুর দেখতে তো ছোটো মোটো মানুষ, যদি বাপ বালা অয়, তে অনু বইমু, আর বাপ খারাপ অইলে খাংলা খাই তার বাইন করছো। যদি ইখান মনো আইছে, তে আপনারারে please sit down, চন্দ্রপুরিয়ে যেলা কইন, কাম হেয়ার। আল্লাহ তাআলার মজলিসো Allah is omnipotent, almighty to forgive, is divine. আল্লাহর ওয়াস্তে আপনারা তাফাদ্দাল ইয়া হাবিবি ইয়া আখি, এ নবীজির উম্মত, আর আল্লার পিয়ারা বন্দা, আপনারা আইয়া বউক্কা অনো, বওয়ার সঙ্গে সঙ্গে আল্লায় জীবনর সারা গুনা মাফ করি দিবা। বেজার অইলা নি না খুশ অইলা? এখনকুর ডক্টর ইউনূসে, তত্ত্বাবধায়ক সরকারে যদি এমপি একজন পাঠাইয়া আপনারারে অউ জাগাত খবর দেইন, আইয়া কইন, "হ্যালো, শুক্রবারে আমারে এমপিয়ে পাঠাইছইন, যত মানষে বিগত লোন লইছে, সারা বেলা হিসাব মাফ, লোন ঘুরাই দেওয়া লাগতো নায়", খুশ অইবায় না বেজার অইবায়? না, বালা করি কও, খুশ অইবায় না বেজার অইবায়? বাকি যেতা অউক, সাব্বাস বেটা আব্বাস খবর দিছে, সারা লোন মাফ। তত্ত্বাবধায়ক সরকারে, সেনা প্রধানে, সারায় মিলিয়া কইছইন, যাও, মৌলভীবাজার এই জাগার নাম কিতা? মাথার কাপড়, আমার জীবনে ইটা নাম হুনছি না। খেলা হবে কও ইনশাআল্লাহ, খেলা হবে কও ইনশাআল্লাহ। আল্লাহ রসুলর খেলা অইবো, আল্লাহ রসুলর। মাথার কাপড়, আমার লাইফো নাম হুনছি না রে বাপ ভাই অকল। আচ্ছা, বড় খুশ অইলাম আমি, কিন্তু খুশ অইছি। আল্লাহ, মাথার কাপড়, সাদা কাপড় আমরার অউ দিন লাগাইও, যতদিন পর্যন্ত তুমার নবীর রওজায়ে আতহারো গিয়া, হবিবর সামনে দাঁড়াইয়া খাড়া অইয়া, "আসসালাতু ওয়াসসালামু আলাইকা ইয়া নবিয়াল্লাহ, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ" আমরা বলছি না, আমরারে মাথার কাপড়, সাদা কাপড় পরাইও না, কও আমিন। আয় আল্লাহ, যেরা ভাইয়াইন দাঁড়ানো, মোবাইল লইয়া খেল্লার বেল্লার কররা, এরা লাগিয়া নিয়া মজলিসো বওয়াইয়া দেও, কও আমিন। আপনারা থুড়া থুড়া চাপি চাপি বউক্কা না, এরা ডরাইতরা যে আপনারার দারো আইলে নি ধাক্কা মারি দেও। আপনারা আগেদি থুড়া সিদ্ধান্ত লউক্কা, অখান তারারে মেসেজ দেও, বুলে, "না, আমরা তুমি তাইন আমরার নিকটে দারো আইলে আমরা অভদ্রতামি করতাম না, আমরা জাগা দিমু।" থুড়া থুড়া আপনারা খাসাও। লা ইলাহা, ভাই, আপনারা দাঁড়ানো যারা বউক্কা ইনশাআল্লাহ। হউ চাও, আমি কইছি থুড়া থুড়া খাসাও এরে। এগুলো অবশ্য খাসাইতরা, এগুলো খালি আমারে খুশ করতা, আমি খবর দিও তা কররা। একটা মানুষ ইয়া করি করে না। তে কোনো মানুষ, আও তো থুড়া খাসাইবার লাগি কইছি আমি। আর যেরা দাঁড়ানো, আপনারার স্যান্ডেল নিতে নায়, আমি জিম্মা আছি। বাড়িত মনে কয় কইয়া দিছইন ভাবিয়ে, বুলে, "চাইও মজলিসর মাঝে যাইও না, যদি মাঝে যাও জুতা হারাইবায়।" জুতা হারিতো নায়, আমি জিম্মা লই আইছি কমিটির সেখানে লইয়া। আমার অউ সভাপতি হিসাবে দিবা, যেখান হারিব। আপনারা জুতার জোরে দাঁড়াইও না ভাই, খাড়া অইও না, হারিও ইনশাআল্লাহ। খেলা আইজ আল্লাহ রসুলর অইবো, কও ইনশাআল্লাহ। আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা, ঠিক না বেঠিক? আল্লাহওয়ালা মাত, আল্লাহওয়ালা নমাজ, আল্লাহওয়ালা রুকু, আল্লাহওয়ালা তাশাহুদ, আল্লাহওয়ালা কিরাত, নবীওয়ালা বওয়া, নবীজির তরিকায়, আল্লাহওয়ালা তরিকায় জীবনর উঠা বসা, ইবাদত বন্দেগি, জিকির আজকার, দুরূদ শরীফ যাই করবায়, সারা মকবুল ইবাদতি ডাইন কান্দর ফিরিস্তা অ্যাকাউন্টো full house download দিলাইবা, কও সুবহানাল্লাহ। আল্লাহ, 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 کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ কও সুবহানাল্লাহ। আমার ভাইয়াইন যেরা এখনো খাড়া, তারা আইতা না, তারা বাড়িত প্রতিশ্রুতি দিছইন পরিবাররে যে দোয়া করিও, আমরারে হুজুরে যদি কান্দিয়াও কয়, আমরা বইতাম না, আমরা জুতা ফিন্দিয়া, শু ফিন্দিয়া, যাতে কুনু বেটায় শু চুরি করতে পারে। ও আমরা দাঁড়াইমু। আচ্ছা রে ভাই, ভাবির কথাও মানো, আর নায় বলির কথা মানো, তেবু আপনার শু খান থাকউক। আর নায় কিতা লাগি আইন নেবা, হাছা নায়? অত মানুষ বইলা জুতা শুর মায়া ছাড়িয়া, আমার ভাইয়াইন তো তারা মায়া ছাড়তা পারে না। ভাই অকল বও, বইলে সওয়াব অইবো। আয় আল্লাহ, আয় আল্লাহ, আমরারে নবীওয়ালা মজলিসো বওয়াইয়া আমরার বিগত গুনা যে আপনে, আচ্ছা, এখন যদি কুনু এমপিয়ে কইন যে বিগত যা লোন লইছলায়, আমরার ভারতর লোন কইনি, লোন কইনি, সব মাফ। বুলে কেন? What is the matter your মাফ? বুলে মাফ অইলো তত্ত্বাবধায়ক সরকার ইউনূস আইছইন, আর আইয়া আলিম উলামা হুজুর অকল সারা লইয়া বড় সুস্থ, অতদিন মইজি আছলা বহুত বছর, এখন খালা মইজি গেছইন মৌয়াজির নিকট ভারত। খালা আর বউয়া দিয়া কুল্লুর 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 কররা। আমরা সারা আজাদ অই গেছি গিয়া। আমরা এখন কিচ্ছু বুঝি না, এই সেই মানি না। আমরা সারাই আগন্তর অতদিন আমরা কয়েদি আছলাম, আমরা আজাদ অইছি। আমরার এখন সুবর্ণ সুযোগ আইছে। আমরা জমাতও বুঝি না, মিছিলও বুঝি না, ফুলতলিও বুঝি না, দেওবন্দিও বুঝি না। আমরা সুস্থ সুন্দর ইসলামর ঝান্ডার তলে শক্তিশালী একটা দল চাই। আমরা কোরআন হাদিসর আলোতে এই কোরআনর বা থাকি সিন পর্যন্ত কোরআন শুরু হুয়া হ্যায়, আরম্ভ, ইভিনিং আরম্ভ হইছে লফজে বা বিসমিল্লাহ বলিয়া, আর শেষ হয়েছে মিনাল জিন্নাতি ওয়ান নাস তিন শব্দ দিয়া। বা দি শুরু হয়েছে বিসমিল্লাহর বা, আর মিনাল জিন্নাতি ওয়ান নাসর সিনও শেষ হয়েছে বা और सीन के अंदर। बस, বা और सीन के अंदर 6666টা আয়াত। আমার ভাই অকল, 30 পারা কোরআন বা আর সিনর ভিতরে বাস। কুল হুয়া লিল্লাযিনা, ফুলতলি কে, ভারতী কে, লাম্বা টুপি, বাট্টি টুপি, দেওবন্দি, অমুক জমাতি, ইতা নাই। আমরার এখন মাত অইলো, ভাত খাওয়ার সময় আইছে, হালাল তরিকায় শুদ্ধভাবে পাঁচটা আঙ্গুল একসঙ্গে মুখর মধ্যে ঢুকাই দিমু ইনশাআল্লাহ। বুঝছইন না? সাংগঠনিক মাতটা ইটা ভিন্ন কথা। কিয়ামতর দিন আল্লাহ তাআলায় এই আলী আহমদ ভারতী আসো, এই সিদ্দিকী আসো, এই ফুলতলি আসো, এই জমাতি, এই মক্কা শরীফি, এই ভারতর, এই কুলাউড়ার, এই মৌলভীবাজারর, ইতা কইবা নায়। আল্লায় কইবা, ইত্তাকুল্লাহ আতকাকুম। আও, যত আমি আল্লাহরে ডরাইয়া তুমি তাইন চলছো, তাকওয়া আর পরহেজগারি লইয়া আও। ইনো কওয়া অইতো নায়, তুমি কুন সংগঠন করছো? আল্লায় কইবা, আতকাকুম ওয়া জাআলনা শুউবান ওয়া কাবাইলা লিতাআরাফু ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। আও, পরহেজগারি লইয়া, আমি আল্লাহরে ডরাইয়া রাত্রে একরা কান্দিছো। আমি আল্লাহরে ডরাইয়া নবীর উপরে দুরূদ পড়ছো। কুনু মাইর পুত আছো নি? I am ready your body Bangladesh. কুনু কিতাবো দেখাইতায় যে মদিনার জমিনো নবীজি যেনো ঘুমানো, অনো গিয়া দাঁড়াইয়া আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ। এই সময় কুনু গেইটো লেখা আছে নি, কুনু কিতাবো আছে নি, কুনু পুলিশে কইবো নি, How are you, ইয়া হাবিবি? Why ইনতে ফুলতলি, ইনতে দেওবন্দি, ইনতে জামাতে ইসলামী। ইতা কিচ্ছু নাই। তারা আদরর সম্মানী ভাষায় কইবা, ইয়া হাবিবি আমামা, আমামা, ইয়া আল্লাহ নাস ইন্তেজার। আপনে আগ বাড়উক্কা সালাম করিয়া, কুনু হাদিসো কিচ্ছুত লেখা নাই। নবীর মাথা মুবারকর সামনে লেখা। কি শব্দ লেখা আমি বলমু? না, আমি পরে বলমু। নবীর মাথার মুবারকর সামনে কি লেখা বলো? খালি আত আটাইয়া দেওবন্দি আর ফুলতলি লড়াই করতে করতে নাই। নবীর মাথা মুবারকর সামনে কোন শব্দ লেখা? কে পাল্টায় বলবা, 1000 টাকা দিমু। দেখা, 1000 টাকা দিমু। নবীর মাথা মুবারকর সামনে নবী যেখানো ঘুমর, আমরা সালাম দেই, কোন আয়াত লেখা কও? আউরি মাতিও না। কোরআনে করিমর কোন আয়াত লেখা? কোরআনে করিম কি কোন সা আয়াত লেখা হুয়া হ্যায়? আইজ থাকি লড়াই বাদ দিলাইতায়। 1000 টাকা নিতায়, আর নায় আমারে 1000 দিতায়। আর নায় 1000 বার করো। বার করো 1000। বার করো। খালি নবীর দেওয়ানা, আমি নবীর দেওয়ানা। আচ্ছা হুনো, ইটা থুড়া ফুর্তি করলাম, বেজার অইছে। আচ্ছা হুনো, সারায় কইতা পারতা না। যে গেছে আর যে পড়া জানে, সব, আমরা তো সারা গেছি না, গেছি নি? আর খালি গেলে অইতো না, পড়া জানা লাগবো না নি? আমার ভাই অকল, বুজুর্গ অকল, হুজুর অকলে পারবা, মেসাব অকলে পারবা, যারা ইনু গেছে অবশ্য। আমি থুড়া আপনারারে কইলাম, আমি নবীর দেওয়ানা, আমি নবীর দেওয়ানা, আমি মুতিয়া ঝারা মারি যাইগি, এক মুঠা পানি লইতাম পারি না। ও আমি নবীর দেওয়ানা। আর আমি একদম জনুন পাগল, তুমি বাদ বা, তুমি হুদ্দা আউরি, তুমার মুখে কথায় মিল নাই। নবীজিয়ে মুতিয়া পানি লইছইন, হিসাব করি, চিন্তা করি পানি লইছইন, সাহাবা অকলে লইছইন। তুমি পানি উনি লইয়াও কও তুমি নবীর উম্মত, আর নায় তুমি ডুপ্লিকেট উম্মত, ডুপ্লিকেট। তুমি নমাজ পড়ো, তুমি মিছা মাতো, তুমি নমাজ পড়ো, সুদ খাও, তুমি নমাজ পড়ো, দুই দন্দি লাগাও, তুমি নমাজ পড়ো, বেইমানি মাতো, তুমি নমাজ পড়ো, খালি চালটি বাটি। তুমি নমাজি নায়, তুমি হযরত খবিস। বল, আন্দাজি খবিস। আমি কইয়ার না। আল্লাহ তাআলায় কইতরা কোরআন শরীফো। কইরা দেখবা হে অহংকার করে, এর আবার গুনাহ হবে। কুনটা আজানর আগে দৌড়াইয়া মসজিদো, মিছা মাতে। দুইজন দি লাগায়। হে? আর খালি তাল বেতাল বে, খালি তাল বেতাল, তাল বেতাল। আল্লাহ দিনে ইয়াকিন করনেওয়ালা মানষে মিছা মাততো না। নমাজ পড়নেওয়ালা মানষে মিছা মাততো নায়, সুদ খাইতো নায়, গুনা খাওয়াইতো নায়। বাবা রে বাবা, তুমি গেলায় বিদেশ, গিয়া পাতা কপি খাইতায় পারলায় না, ফুলকপি চাউল 2-3 কেজি তুমার বাপ চাচাইন্তে আনতা পারলা না, গরিব ছিলায়। আলহামদুলিল্লাহ, বাপে জমিন জাগা খুজিয়া মাগিয়া তুমারে বিদেশ দিছইন। গিয়া তুমি কয়েক কোটি টেকার মালিক অইয়া সিলেটে ঢাকায় বাড়ি ঘর বানাইয়া, আলহামদুলিল্লাহ, ভালা কথা। তুমি এবলা ফতোয়া দেও, তুমার বাড়িত বড় বড় কিতাব, বাংলা কিতাব, ইংলিশ কিতাব, শবে বরাত নাই, শবে কদর নাই, তেরাবি নাই, তুমি মুফতি কুনদিন অইলায়? তুমি টেকা কামানিত গেলায়, মাশাআল্লাহ, টেকা কামাইছো, ভালা কথা। তুমি কও কেনে তেরাবি 8 রাকাত পড়লে অইবো? ও ভাই, তুমি কানো টাইটেল দিছো, ফতোয়া কি বার করিছো? তুমি তুমার ফতোয়া লইয়া থাকো। আমরা মক্কা আর মদিনা মে, মক্কা আর মদিনাত কিয়ামতর দিন পর্যন্ত 20 রাকাত, 20 রাকাত, 20 রাকাত, 20 রাকাত, 20 রাকাত, 20 রাকাত, 20 রাকাত পড়ো। আমি মিছা কইলাম নি? মক্কা মদিনাত 20, আমরাও 20, তুমি তাইন সারা ডিশ মিশ। ইনু মুফতিগিরি করি লাভ নাই। তুমার টেকা কত অইছে, ভালা কথা, ভালা কামো লাগাও। নাচ গানো, এরে, এগে গান গার বেটি, এগে চুল ছাড়িয়া, কমর লাচাইয়া, আমারে এক হুজুরে দেখাইছইন। আর 1 লাখ টেকার বান্ডিল, ওটা করি, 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 করি। ও গাই তো ওদের হাতো দিলাইছে। এবলা কও না, আমার এত মসজিদ আছে না, আরবি, ও মৌলভীবাজারো, ও মৌলভীবাজার নাজিরাবাদ বাড়ি। আমারে কইরা, "হুজুর, আপনারে এক দলিল দেখাইয়া থুড়া মাতিবা।" ও দেখউক্কা, 1 লক্ষ টেকা উবানো দিলাইছে। ইয়া আল্লাহ গো ভাই, আমি অনু গেলাম নি? আমি গেছলাম নি কেন? আমার দিত, আমারে বিয়ে দিত। বললা দেখরাই নি? যেমনে বাবু, আজির ফাজির মাতিও না, আমারে নষ্ট করিও না, না করলাম। ফাল মারি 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 দিব। আমারে কিতা লাগি বিয়ে দিত, আমি গায়কও দেখিনি। বাস মারি কবিছি মাত হয়ে যায় না। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। আল্লাহ, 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 গুনাহ মাফ করো রে। লা ইলাহা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ভাই, আমি একটা কথা দেখাইলাম, আল্লাহ রসুলর নামে দেও, দিলে দুনিয়াতো ফায়দা, কবরো ফায়দা, আখেরাতো ফায়দা। আখেরাতো পেমেন্ট করতায় পারবায়। অ্যাকাউন্ট দুনিয়াত ফুল করো, আখেরাতো পেমেন্ট করবায়, মজায় চলবায়। দুনিয়াত অ্যাকাউন্ট বাদ জাগাত গান বাজনা দিলে সওয়াব ওয়াব অইতো নায়, বরঞ্চ গুনাহ অইবো। একটা কথা দেখাইলাম, আল্লায় আপনারে পয়সা দিছইন, সহি জাগাত লাগাও, গলত জাগাত লাগাইও না। আমারে একদিন তাইন কইছইন, ইগে বুলে টেকা দিয়া কইছে, আমার মা বাপর ইসালে সওয়াব, আমি যে আখনি বানাই নানি ফুলাও। কইছে, গরু এগু দিয়া আপনার আখনি বানাইয়া ইসালে সওয়াবর লাগি গানো দিলাইছে। গানো দিলাইছে রে বা। হযরত এরাই উদ্দিনে গানো দিলাইছে। কুনু সওয়াব পাইছে নায় রে ভাই, কুনু সওয়াব পাইছে নায়। সওয়াব পাইবে এই মতো মজলিসো যদি শিন্নি দেস, গরু দেস, আল্লাহওয়ালা মজলিসো, ঠিক না বেঠিক? দুনিয়াত তো সওয়াব পাইবে, আখেরাতো পাইবে, পয়সা কামো লাগবে। আর গায়ে হুলুদ দিয়া, আর সেন্টারো, আর ধনী ধনী খালি পেটআলাইন্তরে দাওয়াত দি, আর গরিব মানষে জিবরা দি খালি অতা অতা কররা, ইতারে দাওয়াত দেওয়া নাই। ফিটার চুটে দমলো তুমার পয়সা। গরিব অকলরে দাওয়াত দিস। ও ভাই, গরিবরে লাইন ধরি কুন চাদর ওখানোলা উড়িয়া। আমাদের ভারতো সদরুদ্দিন একজন আছইন, সদরুদ্দিন। এইন কুটি কুটি নিজে কইতা পারতা নায় কত টেকা। তাইন নিজে গরিব এতিম মিসকিনরে মেহমানদারি করইন, আর বড় বড় পেটআলা যেতা দাওয়াতো আয়, বালা, বালা কথা। এরা লাগি অন্য খাদিম খুদ্দাম দিয়ার। তাইন নিজে একদম নিহায়ত গরিব, যেতার কান্দাত যাওয়া যায় না, গন করে, কাপড় আর তুই তাই কলে আছে না নি? ভিখারি। অতারে তাইন নিজে খাওয়াইন, মেহমানদারি করইন, কউক্কা সুবহানাল্লাহ। আমার নিজর ঘটনা কইয়ার, এক গরিব মিসকিন, রোজা মাইয়া দিন, কান্দাত যাওয়া যার না, চুলে, শরীরে, গন্ধে, মুখো কিছু মানষর গন্ধ থাকে না নি? থাকে না নি বিরাট গন্ধ? আল্লাহু আকবার, আমি নিজে দেখছি তাইন তান কান মুখ লাগাইয়া অগুর মুখো, ও কিতা হুনরা কইরা বড় করি কওয়া। আমি বাদে কইলাম, "তানে আপনার গন্ধ লাগছে না নি?" বুলে, "ও গন্ধ ওটা, ওটারে আমি এলাও আর বালা পাওয়ার কারণে তো আল্লায় আমারে অত দৌলত।" হযরত নবাবুদ্দিন তাইন লন্ডন গিয়া বাড়ি দুই চাইরটা করিয়া খালি হেলো হেলো বড় বড় ভিআইপি পার্টি আইলো, আমার মেয়ের গাত হলদ দিতইন, সেন্টার ওখানো টাটা ফালাইতে এখন। সেন্টারো টাটা পড়তো, আইও তুমি। আইও গাড়ি লইয়া সেন্টারো টাটা পড়তো। আর গরিব মিসকিন হবায় যাও, হবায় যাও, ইদে হবায় যাও। আল্লাহ কানো, "ويطعمون الطعام على حبه مسكينا ويتيما وأسيرا. فذلك الذي يدع اليتيم ولا يحض على طعام المسكين." তফসির উঠাও, তুমি আরবি কিতাবো তেরাবি আর শবে বরাত বাদে মারাইবায়। আগে দেখো আল্লাহ দিয়ে এতিম আর মিসকিন সম্বন্ধে কিতা কইছইন। তুমারে পয়সা দিলা করি গায়ে হলুদ দি সারা লক্ষ লক্ষ টেকা, এক 50 লাখ টেকা খালি মো। সেন্টারো আরো 50 লাখ। আর গরিব দুখি আইয়া যদি ওলা হাত ধরি উবাইন, এই দিন কিতা, যাও হবায়। দাড়ি মারিয়া, আপনারার কথা কইয়ার না। আছইন আমরার ভারতো ইলা। ইতা করিও না। ওটার লগে লীলা খেলা বালা লাগাও। কিয়ামতর দিন আল্লাহ দিয়ে তান মেহমানদারিত তুমারে ফার্স্ট লিস্টো রাখবা। কউক্কা সুবহানাল্লাহ। আমার ভাই অকল, আমার বুজুর্গ অকল, ধন আল্লায় যারারে দিছইন, আমি বিরোধী করিয়ার না, ধনরে সহিভাবে ইস্তেমাল করউক্কা, ইনশাআল্লাহ আল্লাহ পাইবা, আল্লায় মায়া করবা। আর দৌলত আল্লায় দিলাইছইন, আর খালি হতুয়া আমরার ভারতে একটা বার অইগেছে, কইবা না, ইও এক 8 9 রাকাত পড়লে অইবো তেরাবি। আপনারা ইনো জানিয়ার না আমি। 8 9 রাকাত পড়লে অইবো। ওবা, ও মুফতি সাব, যেইন কইতরা, ইনো কিতা অইছে, কত বাদে? তো তুই নাই মাথা তার আন্দাজি। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। মাথা ছেড়ে আতো চোখে দিয়ে ওকে গুলি নিছি। আচ্ছা, চিন্তা করো, ওগুলা দিয়ে একটা তকবীর দেও না, আরে তকবীর। ও আমি কোয়া লাগে, ও খেলা হইয়া তকবীর দেয়, আর তকবীর তো মুড়ি দিয়ে দিচ্ছে, এটা চিন্তা করো। হো তো তকবীর দিলে, ওই যে আমারে না গাইয়া দিন দিলে। ঠিক না বেঠিক? আমার ভাই অকল, বুজুর্গ অকল, আপনারার বুরা লাগে নি, বাদ দিলেই তো। আল্লাহ, আইজকুর এই অনুষ্ঠানরে, আইজকুর আমার যুবকরারে, আল্লাহ, এই এলাকারে, মা বইনরে, আমরারে এই মুহূর্তে যদি তুমি মৌলায় মাফ করি দেও, তুমার তো কুনু কমি অইতো নায়। আল্লাহ, আমরারে মাফ করি দিলাও। আল্লাহ, আমরা বড় আশাবাদী, আমরারে মাফ করি দেও। খালি আতে তুমার আলী আহমদ ভারত থাকি, খালি আতে আল্লাহ তুমার এই মুবারক মজলিস খানো, খালি আতে দরবারেতে আসিয়াছি সাই, নৈরাশা হইয়া যেন ফিরিয়া না যাই। কও আল্লাহুম্মা আমিন। আমার সাবজেক্ট দেওয়া অইছে আসসালাহ, আসসালাহ, আসসালাত, আও মা মালাকাত আইমানুকুম। নবীজিয়ে মরার সামান্য আগেও যে শব্দটা মুখ থাকিয়া ছাড়ছইন না, আসসালাত, আসসালাত, অউ বার্তা দেওয়া অইছে। নবীজি মসজিদে নববীত বয়ান কররা, গাঁও থাকি, গাঁও বুঝইন নি গাঁও, গাঁও থাকি এক বেটা আইছইন খেত কৃষক, আইয়া সালাম করি কইছইন, "ইয়া রাসূলুল্লাহি, ইন্নী আসাবতু যামবান আযীমা, ফাহাল লি মিন তাওবাতিন?" ইয়া রাসূলুল্লাহ, আমি অলা বড় গুনা করছি, কি জাত গুনা নবীজিয়ে বুঝি লাইছইন, আমার গুনা মাফ অইবো নি? খেয়াল করছইন নি কিতা কইয়া? গাঁওর মানুষ আইছইন, কৃষক মানুষ, আতো মাটি উটি লাগাই, কাপড় চোপড় ময়লা, আইয়া কইছইন, "ইয়া রাসূলুল্লাহ, আমার গুনা মাফ অইবো নি?" আল্লার রসুলে কইছইন, যদি কইতা মাফ অইবো, নবীজির ইলিম কম আছিল নি? মাতো না ভাই, আমার ভাই খেয়াল আছে নি? আগু আগু মাত, তোরার মাঝে মাত আর বিনা ভাবে লাত, আগ গুড়ি দৌড়া নাই, আপনার মাত নাই, কথা নাই, লিয়াকত আলীর নাতি, হ্যাঁ? কুন্তার খবর নাই, তেরাবি মক্কা মদিনাত কয়েক লক্ষ মানষে প্রত্যেক বছর 20 রাকাত পড়ইন। তো আপনারা সারায় কইও, "मक्का और मदीना में इस्लाम का मरकज जहाँ है, नबी मदफून व मस्कून जहाँ है, वहाँ में बहुत लाख मानसे रमजान में 20 रकात पढ़ता है, तुम क्या एड़ाइता? তুমি এড়াও কেনে? তুমি আর ইনু মেলাইয়া এড়াইয়া লাভ নাই।" কাদ আশা আটাই তুমি, তুমি আটাইলাও, তুমি আটাইয়া যাওগি, আমরা মক্কা মদিনারে ফলো করমু, ঠিক না বেঠিক? আচ্ছা, নমাজর বাজার দিতে হুনো। তো ই গাঁওর বেটায় আইয়া কইরা, ডরাই ডরাই, ইয়া রাসূলুল্লাহ, নবীজির খেদমতো আরো সাহাবা অকল, ইন্নি আসাব, কিতা অইছে না মই? না, ভিডিও আর কোনো বাদ দেও, খালি করবো। আল্লাহর, আমার ভাই অকল, আমার বুজুর্গ অকল, ইয়া রাসূলুল্লাহ, আমার গুনা দরকার, আমার অর্ডার দেওয়া, কিন্তু কি বুঝি না। কাইল থাকি আপনারা পাইবা, ওই যে এইন কাটিয়া দিলাইতা, হেইন কাটিয়া দিলাইতা, আর কাটতায় পারতায় নায়। হালার মিছা মাতরাইন খবাসত অকল, কইন আমার বুলে চ্যানেল আছে, আমার বুলে কিতা আইডি আছে, কিতা, আমার কুনু চ্যানেল আইডি নাই। আমার আইজকুর মিডিয়ার ভাইয়াইন্তরে কইয়ার, আপনারাও আমারে সহায় করিও, আমার কুনু চ্যানেল নাই রে ভাই। মিডিয়ার আলারে কইয়ার, আমার কুনু আইডি নাই, আমার কুনু কিচ্ছু নাই। আমি ডরাইয়া ওই যে খাস দিন করইন, অউ ডরে হুজুররে কইছি, ইতিমধ্যে মোবাইল এগু লও, অন্তত ভিকর কাম নাই, কুত্তা সমান এক তিলক আছে না নি? অন্তত মানষে জানবা যে মৌলানা আলী আহমদে খালি বিনোদন আর আশায় হাসি ঠাট্টা করইন না, অবশ্য কোরআন হাদিসি বয়ান করইন। আমি আর অক্ষম অইগেছি বাংলাদেশ ইপারে ইপারে, কিলা করিয়া আত উঠাইয়া যাইন, কইন, "জি অয় হুজুর, এ টু জেড দিমু, হাদিস কোরআন দিমু, দোয়া দিমু, আর এর বাদে কাটি দিমু।" আর আমি আইজকুর মিডিয়ার ভাইয়াইন্তরে অবশ্য তারা দিবা, আর আমি একটা আবদার রাখিয়ার, আপনারা দয়া করি দুইটা কলম লেখিয়া দিবা যে ভারতর হুজুরে কইছইন, তান কুনু চ্যানেল নাই, কুনু আইডি, আমার কুনু মিডিয়া নাই রে বা। মিছা মাতিয়া নিয়া হুজুরতারে খাওয়াইতরা, ভিউ অইতা করি না নি? মিছা মাতিয়া নিয়া যেটা খাওয়াইরা, ইটা গরুর গোবর খাই দেখবা, গু খাই দেখবা। অউ মিছা মাতিয়া ইটা এখানে তোমরা। আমার ভাই অকল, আমার বুজুর্গ অকল, মিছা মাতিয়া নিয়া খাওয়াইছে কেনে? বালা করি দিয়ে এমনেও ভিউয়ার পাইবে তুন। ইয়ে আমি সরল সুজা মানুষ, আমার কুনু আইডি নাই, চ্যানেল নাই। এরে কয়, আপনারা যত মিডিয়া জুড়ে হুনরা, এক দুই কলম লেখিয়া কইও, ওই বাটপার অকল, মিছা মাতো কেনে, ভারতর হুজুরর তো কুনু আইডি নাই, আমার কুনু পিএস নাই, আমার কুনু চ্যানেল নাই, আমি আমার একলা সদাগর মুসাফির, ও আল্লাহর হাওলা, আউয়ার আল্লাহ আগে, জান যেটা মনে চায় ওটা করো। আমার আল্লায় কইছইন, আলী আহমদ, তুই তো রাগ বার, আমি লক্ষ লক্ষ জনতার হৃদয়ের মধ্যে তোরে মায়াত বওয়াইয়া দিমু, সুবহানাল্লাহ। ঠিক না বেঠিক? America, London, Dubai, German, Japan, Yemen, Oman, Bangladesh, ইপার হিপারে আমি কুনু টেকা পাঠিছি নি? মানষে মায়া কররা, আল্লায় করাইতরা। একটার দলে রে, ফুটি মূল্যায়ন, আমি নাম কইছি, নালু মূল্যায়ন, ফুটি মূল্যায়ন। আরে তুমরা ইলা চেয়ারো বইতায় পারতায় না। ইনশাআল্লাহ গৌরব করিয়েন না। ই চেয়ারো তুমরা বওয়ার মানষে আনতউ নায়। তুমরার দলে কেনে মানষে আমারে মায়া করলে, আমি কারো হলে তুমার কেনে জ্বলে রে ভাইসাব, তুমার কেনে জ্বলে। আমারে বাংলার মানষে মায়া কররা, আল্লায় করানি লওয়ার। এক কথা, এরে লেখো, দেখো জানি লেখরা, ইটার কাম নাই, ইটার কুনু কাম নাই। আলী আহমদ অইয়া বেশ। আমারে মানষে মাছ খাওয়ার, ফাঙ্কাস খাওয়ার, আউরর হিঙ্গি খাওয়ার, পয়সা দের। তুমার কিতা অইছে? তুমার যদি বেশি জ্বলে, তে নাগামরিচ লইয়া তুরা লাগাই দিও শরীরে। আর যদি পারো না, তে বন্দর রুয়াত যাইও গিয়া। কিতা কয়, আজকালকুর খেতরে কিতা কয়? বরুয়া খেতো তুমি যাইও, পারো না তে আমারে কইও, আমি লাইন দিমু। আমার বিরুদ্ধে লেখিও না, আত জ্বলি যাইবো। কলম ফিউজ অই যাইবো। یہ اللہ والا مال ہے، یہ اللہ کا دان ہے۔ কুনুদিন কইছলাম না, ওয়াইজ কইলাম, আল্লাহওয়ালা মাল বুকু ডাক দি। আমি হাদিস পড়িয়া কই, "من تواضع لله رفعه الله" পড়ি। আল্লাহর কারণে আমি ছোট অইয়া চলি, আসলেও আমি ছোট মানুষ। ইদানিং আইজকে দেখলাম, বালা বালা কিছু বালা, নামধারী বালা আর কি। আল্লাহর গেছে ইটা কিলা বালা অইবা? খালি ইলিম থাকলে হবো নি, যদি তাকওয়া আর পরহেজগারি। علم اگر ہے تو پھولتلی کا تھا۔ ইলিম যদি আছিল, ফুলতলির আছিল। ইলিম যদি আছিল, তাহলে দিলওয়ার হোসেন সাদির আছিল। ইলিম যদি আছিল, বায়ুপুরীর আছিল। ভাই, তারা দেশকে স্বাধীন করিয়া গেছইন, তারা মৌর বাধা থাকিয়া মধুরে থইয়া গেছইন, অখনাইন ভক্ষণ করিয়ার। আমরার মাঝে খালি মারামারি, লাড়ালাড়ি, মারামারি, লাড়ালাড়ি। হ্যাঁ? আল্লাহর বন্দা সাহেব কিবলা ফুলতলিয়ে কোরআনর মেহনত করি যাওয়ার কারণে বাংলার চুকে গলিয়ে গ্রামে এমন কোনো গ্রাম নগর নাই যে ওখানো আল্লাহর কোরআনর মেহনতর না। আর আমি চ্যালেঞ্জ করিয়ার, সাদিয়ে তফসিরর জগতো যদি তফসির করিয়া কোনো আল্লাহর বন্দায় গেছইন মজা, এখনো যদি শুনা যায়, বুঝা যায়, কালকে তফসির করছইন আল্লামা দিলওয়ার হোসেন সাদি রহমতুল্লাহ আলাইহি। ভাই, আমি আগেও কইছি, জামাতি সাংগঠনিক মাতলে বুজুর্গ অকলর মাঝে কুনু দ্বন্দ্ব ছিল না, কুনু মতামত ছিল না। সারা মতভেদ অইলো কি, আমরা যারা সারা রাইত ওয়াজ হুনিয়া আর হজরতো গিয়া উঠিয়া, আস্তা উঠিয়া বরাত করি আর খেল্লের খেল্লের করি। ও মতভেদ। আর পাঁচ ওয়াক্ত নামাজ, আল্লাহরে ডরাইয়া সইজ্জা, রাইত উঠিয়া সারা রাইত। সাজি সাবরে একজনে জিজ্ঞাসা করছে, না, আল্লামা, আপনারা হাসান লগর এখনো তান ওয়াজ হুনলে বুঝা যায় জানি যে কাইলকে তো ছিল, ওইরকম লাগে না? আরে অইবো তো, তারার মাঝে মাল আছিল, রাইত উঠি কান্দিতা। তানে একজনে জিজ্ঞাসা করলো, "হুজুর, আপনার গলা ভাঙ্গে না? আপনে 30 বছর, 40 বছর তফসির করলা, আপনে একটা ওহ, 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 আপনে পানিও খাইন না, ইটা করা লাগে না?" বলে, "না, আমি তাহাজ্জুদর টাইমে আল্লাহর গেছে কান্দি।" কউক্কা সুবহানাল্লাহ, কউক্কা সুবহানাল্লাহ। আমার ভাই অকল, বুজুর্গ অকল, এরা আল্লাহর, যে সময় ব্রিটিশ থাকি দেশরে স্বাধীন করছইন, অউ কয় বছর আগে অইছে বাংলা আর ভারত। ভারত, ইন্ডিয়া, সারায় মিলিয়া ব্রিটিশ থাকি স্বাধীন পাইতে অনো ফুলতলি আর জমাতি ইতা কিছু আছিল নি? সব মুসলমান অকল এক অইয়া আর উলামায়ে কেরাম অকল ঐক্যবদ্ধ অইয়া ব্রিটিশরে বাগাইয়া দিছইন। আমার ভাই অকল, বুজুর্গ অকল, ভাত খাইতে সময় তিনটা দি খাইন না, পাঁচো আঙ্গুল দি খাইন। অউ আমরার মেইন পুঞ্জি আল্লাজির গেছে আমরা সারা একলগে যাইমু, ভাত খাইতে সারা আঙ্গুল, এর আগে অগুদি সাদা, অগুদি পান, অগুদি চুন, অগুদি আপনার তরকারি, অকটা দি আপনার লবণ, ইটা ভিন্ন কথা। সাংগঠনিক জামাতে আপনার প্রতিষ্ঠানি মাতগুলা বেলেগ মাত। মগর এখন সময় আইছে, হুশ করো, হুশ করো, বেরো ধরো সোনা নশামিয়া, খাতা লইয়া যাইরায় গিয়া তলপানি ফালাইয়া। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া গুরমা ফুলাও রান্দো। 52 বছর পরার অধীনস্থ গুলামি ছিলায় মুসলমান অকল, দীর্ঘ 52 বছর। আর কালার মইজির তলে 15 বছর পানি দিয়া, এখন কালার মইজি আর মৌয়াজি ভারতো কুল্লুর গুল্লুর কররা। আর আমরারে আল্লায় আজাদ করিয়া দিছইন, ঠিক না বেঠিক? এই আজাদ বাংলাদেশো কুনু বাটপাররায় জাগা পাইবে না। ইনশাআল্লাহ, উলামায়ে হক্কানি আর কোরআনর শাসন, ইসলামর শাসনমূলক নতুন একটা সরকার পরিবর্তন পাল্টাইতে চাই আমরা ইনশাআল্লাহ। আল্লায় আনিয়া দিবো। আর আমরা কয়েদি না, আমরা আজাদ অইয়া গেছি। আমরা এই সেই মানি না, আমরা আর কিছু বুঝি না। আমরা ইসলামর শাসনে, ইসলামর পতাকারে উড্ডীন করতে, বুলন্দ করতে যেই বাধা আইয়া সামনে দাঁড়াইবো, আমরা জীবন নিতেও প্রস্তুত, জীবন দিতেও প্রস্তুত ইনশাআল্লাহ। আল্লাহ আমরারে তৌফিক দান করো, কও আমিন। আমার ভাই অকল, বুজুর্গ অকল, আল্লার ওয়াস্তে আমি সারার পাও ধরি কইয়ার, রাইত কান্দো। আমরার রাত্রের কান্দা কান্দি গেছে গি, চতুর্দিকে যে পাথর, ইটর জড়ি, তীর ধনুক, এক এতিম লাল, মা আমিনার লাল, আব্দুল্লাহর বেটা, মা, চাচা, বাপ, দাদা, দাদি, 14 খানদান, বাপর খানদান, মার খানদান, গুষ্টি, সব বিরোধিতা, সব বিরোধী, এক এতিম বাচ্চা। রাত্রে আল্লার সইজ্জা, আতর মধ্যে দাগ, দুইও আতো দাগ, কপালো আপনার দাগ, সারা শরীর জখম, আল্লার রসুলর সারা শরীর জখম, কাপড় রক্ত আর ছেবড়িয়ে চট লাগি গেছে। রাত্রে কান্দিতরা, এক নবীর কান্দনর বিনিময়ে আর মেহনত, নবীজি হার মানছইন না, ফেল অইছইন না। পৃথিবীর এমন কুনু প্রান্ত বাকি রইছে না, এমন কুনু জাগা বাকি রইছে না যে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহর আওয়াজ পৌঁছিছে না। ঠিক না বেঠিক? এমন কুনু প্রাণে এক নবী কেউ সহায় করা ছিল না। আর কিছুদিন পরে আল্লাহ তাআলা এত মায়া করলা, সায়াদখুলুনা ফি দীনিল্লাহি আফওয়াজা। মানুষ দলে দলে। আউক্কা আমি 15 মিনিট পরে যাই, আমার নমাজর বাররাত অত সময় মাতিছি। গাঁও থাকি মানুষ আইয়া কইছে, আল্লার রসুলর খেদমতো মসজিদে নববী, ইয়া রাসূলুল্লাহি, আরবি ভাষার মানুষ তো, আরবর মানুষ, ইন্নী আসাবতু যামবান আযীমা ফাহাল লি মিন তাওবাতি, আমার গুনা মাফ অইবো নি? আমি বহুত বড় গুনা করি দিছি। আল্লার রসুলে কিচ্ছু উত্তর দিছইন না, চাইলে উত্তর দিতা পারতা। নবীজি উত্তর না দিয়া মাগরিবর আজান অইগেছে, মাগরিবর আজান অইগেছে। আল্লার রসুলে অজু করছইন, নমাজ পড়ছইন। আও বেটায়, গাঁও থাকি যে বেটা আইছে, বেটায়ও আপনার নমাজ কাহাকে বলে? আকিমিস সালাতা তরাফাইন নাহারি ওয়া যুলাফাম মিনাল লাইল, ইন্নাল হাসানাত ইউযহিবনাস সাইয়্যিআত। আমি পড়িয়া থইছি ভাই অকল। আল্লার রসুলে নমাজর মাঝে বইয়া আবার নবীজির আদত হিসাবে বয়ান শুরু করছইন। এই গাওয়ালি বেটায় নমাজর আগে যে বেটা আইছিল, আইয়া কইছিল, "ইয়া রাসূলুল্লাহি, ফাহাল লি মিন তাওবাতিন?" আমার তওবা আল্লায় মাফ করবা নি? আমি বউত বড় আপনার গুনা করি দিছি, আল্লায় মাফ দিবা নি? নবীজিয়ে কুনু উত্তর দিছইন না। নমাজর অক্ত অইছে, আজান দিছইন, নমাজ পড়ছইন। নমাজর বাদে এই গাওয়ালি বেটায় গিয়া কইছে, "ইয়া রাসূলুল্লাহ, আমি যাইতাম গিয়া, গাঁওত অনেক দূরই বাড়ি, আন্দাইর অই যার, আমারে কিছু জবাব দেউক্কা।" আল্লার রসুলে নিজর ব্যক্তিগত কুনু জবাব দিতা নি কুনুদিন? মাতউক্কা, নবীজির তরফ থাকি, নবীজির মনগড়া কুনু কিছু দিতা নি? না। আল্লার রসুলে ইন্তেজার কররা, আল্লার রসুলে ইন্তেজার কররা, কোরআন নাজিলর জমানা, নমাজর বার্তা দিছইন, নমাজ কাহাকে বলে হুনো, নমাজে কিতা করে। অউ আইছইন জিবরিল, আল্লার রসুলে হাছা কথা, বেটাগু গাঁও থাকি আইছে, তার তো উত্তর দেওয়া লাগবো, একটা আবদার রাখছে যে, "ইয়া রাসূল, আমারে আল্লায় মাফ দিবা নি?" অউ সময় জিব্রাইলে আইয়া কলে কলে, আর কেউ হুনইন না, জিব্রাইল আইছে, কেউ বুঝইন না। জিব্রাইলে নবীজির কানো আইয়া কইছইন, অউ আয়াতে করিমা নাজিল করছইন, কউক্কা সুবহানাল্লাহ। যেগু আমি পড়িলাম, "আকিমিস সালাতা তরাফাইন নাহারি ওয়া যুলাফাম মিনাল লাইল, ইন্নাল হাসানাত ইউযহিবনাস সাইয়্যাত।" সুবহানাল্লাহ, বিহামদিহি। আখের অখান কই, আয় আল্লার রসুল, আপনার গেছে যেইন আইছইন আর যেরা আইবা, আর যেরা গেছইন, সারা লাগি এক জবাব। কোরআন মাস, হুদাল লিন্নাস। আপনে কইয়া দিলাও, তাইন যে গুনা করছইন, ইখান দি কুনু কথা নাই। ইনডাইরেক্ট আর কি, এক গুল্লিয়ে দুই শিকার। মানষে যত গুনা করে, ইন্নাল হাসানাত ইউযহিবনাস সাইয়্যাত, যতই গুনা করবো, ই যে বেটা গাঁও থাকি আইয়া তার এক গুনার কথা কর, "ইয়া রাসূলুল্লাহি, আমার গুনা আল্লায় মাফ দিবা নি?" বেটার জবাবর মধ্যে আয়াত কিতা আইছে? যে মানষে যত জাত গুনা করউক, গুনা করলে আল্লায় নমাজর মতো নেকির দ্বারা আল্লায় সারা গুনারে মাফ করি দিলাইন, ডিলিট করি দিলাইন। কউক্কা সুবহানাল্লাহ। অউ এর না, আমি আরেক আয়াত পড়ছিলাম, "ওয়া ইন্নাহা লাকাবীরা ইল্লা আলাল খাশিঈন।" আল খাশিঈন মানে আল খাইফিন। আল্লায় কইতরা নমাজ অত বড় এক এবাদত, আমি কুনু অইন্য এবাদতর কথা ইলা বড় কইছি না, কোরআনো কইছি। ঠিক আছে, অত্যন্ত সওয়াবর দেখি, ইলা অত বড় করি আমি আল্লার কুদরতর মধ্যে লাকাবীরা, লাকাবীরা। অউ নমাজর জিন্দেগি সহিভাবে যদি অয়, বাকি জিন্দেগি ইজি অইয়া আল্লায় বেহেশত পর্যন্ত তান নবীজির লগে হাউজে কাউসারর পানি নসিব করবা, কউক্কা আল্লাহুম্মা আমিন। পেয়ারা হাজিরিন, আমরা মাঙ্গিয়া নায়, আমরা খুজিয়া নায়, আমরার ইচ্ছায় নায়, আল্লায় তান ইচ্ছায় আমরারে ইমান, ইসলাম, নবীর উম্মত বানাইছইন, ঠিক না বেঠিক? আমরা খুজিয়া মাঙ্গিয়া আইছি নি? না। আল্লায় ইচ্ছা করি ইমান জেসে নিয়ামত, ইসলাম জেসে দৌলত, আর নবীজির উম্মত বানাইয়া দিছইন আল্লায় তান ইচ্ছায়। অউ আল্লায় কইতরা, তুমিতাইন জন্নতওয়ালি সিট কনফার্ম করো, নবীজির তরিকায় জিন্দেগিরে উসওয়ায়ে হাসানা, লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা। সাহাবাওয়ালা জিন্দেগি, নবীওয়ালা ঘর গঠনর নমাজ যদি হয়, জন্নত জেসা সিট তুমাতানরে ওকে কনফার্ম করি দিলাইমু। কউক্কা সুবহানাল্লাহ। ভাই, اللہ تبارک و تعالیٰ کہنے سننے سے زیادہ عمل کرنے کی توفیق عطا فرمائیے۔ এখান মাতো আমার লগে শেয়ার অইয়া আপনারা আমার লাগি মনোবল দিবা। এখান কথা কউক্কা চাই, আমরা একে বা দিগর নিজর আতে বউত মানষরে মাটি দাফন কাফন করছি, আমরাও যাইমু কি নানি? খালি জমিনো নবী নবী কইয়া আর সালাম আর কিয়াম আর মিলাদ করার নাম মহব্বত নায়। অবশ্যই মহব্বত ইটা, কিন্তু খালি হিসাবে সীমাবদ্ধ নায়। বুলে আমি ইয়া নবী সালাম আলাইকা কইলাম সারার লগে, আর গিয়া হুতিয়া হজরর নমাজ একদিনও নাই, আর আপনে কিলা নবীর উম্মত অইলা? আর আমার ইসলামর কুনু রুকুন নাই নি, কিচ্ছু নাই নি? সব থাকি বড় কথা অইলো কি, কামে কথায় কাজে, অউ দেখো, অউ দেখো, অউ দেখো মুখ, অউ দেখো বুক, অউ দেখো মুখ, অউ দেখো বুক, ইটা ওয়াজ হলে করতো নায়। অউ দেখো মুখ, অউ দেখো বুক, অউ দেখো মুখ, অউ দেখো বুক। নবীজিয়ে অলা প্রশিক্ষণ দিতা চাইরা। সাহাবায়ে কেরাম অকলর ঘরে গিয়া টাইটল লাগি গেছে, রাদিয়াল্লাহু আনহুম ওয়া রাদু আনহু, লাগছে নি না? কিতা লাগি? তারার অখানে আর অখানেও আধা আধ জাগায় এক আছে মিল। আমরার ইনু একটা, ইনু আরেকটা। আমরা হজরত খেরুদ্দিন, খের করি আর খের করি। আমি নবীর দেওয়ানা, আমি কিচ্ছু মানি না, আমি কিয়াম ছাড়া মরি যাইমু, জান লিল্লাহ দিলাইমু, আমি মিলাদ করা লাগবো, বালা কথা করো, আল্লায়ও বালা পাইন, নবীজিও বালা পাইন। বুলে আমি কিয়াম মিলাদ করিয়া ফজর অক্ত আমি ফের ফেরাইয়া ঘুমাই যাইমু, তুমারে থাবড়া অইবো, থাবড়া। তুমারে ডান্ডা অইবো, ফিরিস্তা অকলে ডান্ডা দিবা। আর তুমি কিয়াম করো, মিলাদ করো, জমাত করো, ফুলচুরি করো, সাহেবে কিবলা করো, জুতা করো, তুমি ফজরর নমাজ খান পড়িও। আর রাইত তুমার হজরত মিনিস্টার খবিস মোবাইল যেগু। ও হজরত এরাই দিন লাগিয়া রাইত 12টার বাদে কইও, "ওবা মিনিস্টার মোবাইল, তুমার লাগি এখন আর আমি গান বাজনা ইতা দেখতাম নায়, অউ তো ইতা তুমারে মনো করি। আরো দূরত অইলে আমি আর উয়ানি গুয়াহাটি দিই।" আমার ভাই অকল, বাদে দিবায় নি তুমি। আমার ভাই অকল, আমার বুজুর্গ অকল, হুনো, আমি আপনারার পাও ধরি কইয়ার জন্নতর লালচে, কিওর লালচে? জন্নতো সারা একলগে থাকলে মজা লাগবো না নি? আমার লাস্টর ওয়াজ খান হুনো। ও অগুতারে থই দিও বন্ধ করি, কইও, "বা mobile, minister mobile, তুমি থাকো, সকালে তুমারে খুলমু।" আর এখন আমরার আল্লার নামে উতিরিতাম, আমরা দিনো বা রাইত মিলাদ করছি, কিয়াম করছি, সাহেবে কিবলারে স্মরণ করছি, সাইদিরে স্মরণ করছি, সবরে স্মরণ করছি, সারারে মানি, আমরা সারা এক মিলিয়া ইনশাআল্লাহ এক প্লেটফর্মো দুনিয়া মুসাফিরখানা অতা কইয়া, কিচ্ছুর কাম নাই, কইও বিসমিল্লাহির রহমান। যদি বিসমিল্লাহির রহমান কইতে পারো না, আল্লাহুম্মা বিসমিকা কইতে পারো না, তে খালি কইও, "আল্লাহ, মোবাইল তুমারে সাক্ষী রাখি বন্ধ করিলিছি, আর গান বাজনা দেখতাম না।" মাত হুনরা নি? আল্লাহ, তুমারে ডরাইয়া অউ মোবাইলটা জরুরতর জিনিস থই দিলা। আল্লাহ, আর সকালে তুমার নামে উঠিমু, কইয়া উঠিও রে ভাই, আল্লায় জন্নতর ফয়সালা করি দিবা। মাত বুঝছইন না? আমার ভাই অকল, আমার বুজুর্গ অকল, জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। ইটা ইনু দিবার কামও কিতা? আর যদি দিছলে তে তো বালা করি দিতায়। আমি জানো না নি হজরত তুফান উদ্দিন। কুনবায় কুন তুফান আইবো, কুনবায় যারা মানবো তা ঠিক আছে নি। মাইক দেখবা কুনবায় আর চ্যানেল যাইবা, চ্যানেল যাইবা কুনবায়, ইটা আগলা আগলা রাখলায় না, স্ট্যান্ডও গেলা ওলা। ওই তো তারা নিরাপদে আছে। আমি আমার খবরও কইতে পারি না কুনবায় যাইবো, আর ওটা খানো যাইবো, ঠিক না বেঠিক? হুনো লাস্ট মাত, আমি সুজাসুজি অ্যান্টিবায়োটিক, মাল্টিভিটামিন ভারত থাকি লইয়া আইছি। কাইল কিয়ামতর দিন আর ইয়ামতরে পাইবায়, গর্দনাত ধরিও, আমি সংক্ষেপে এক আমল কইয়া দিয়ার, আমল অগু করি লইও, ইনশাআল্লাহ জন্নতর সিট ওকে অই যিবো, কও ইনশাআল্লাহ। কও যে কইছলাম বলে ইনশাআল্লাহ কইছলাম না নি? ও হুনো, রাইত ওইগুতার মাঝে নাচ গান তামশা না দেখিয়া আল্লারে কইও, আমরার ভাষায়, "আল্লাহ, তুমারে সাক্ষী রাখি রাইত 12টার বাদ অই গেছে, তুমি বুলে পয়লা আসমানো আইয়া রহমত পাঠো। আল্লাহ, ও মোবাইল থই দিলাম।" আর ও খালি আমরার ভাষায় কইও, "আল্লাহ, তুমার নামে হুতি রইলাম," কইয়া হুতি রইও। ও ভাই, সারা রাইত আপনার অনু অ্যাকাউন্টো মাল ফুল অইবো, আপনে নেকি করতো, কও সুবহানাল্লাহ। আর কি জাত নেকি করতো, ইটা আল্লায় জানে। আপনে খালি ও কথাটা কইছো, মোবাইল বন্ধ করিয়া, যে আল্লাহ, তুমার নামে ঘুমাই যাইয়ার মাবুদ, তুমি মায়া করিও, হজর খান পড়াইও, কইয়া হুতি যাইও, সারা রাইত অ্যাকাউন্ট ফুল অই যিবো গি। আর 12টা 1টার বাদে যদি অগুত খালি নাচ গান গোলাচি করো, তা দেখো, আল্লাহ বেজার অইবা না খুশি অইবা? আপনারা কইতরা নি বেজার অইবা? সারায় আত উঠাও, আল্লারে বেজার করতায় না খুশ করতায়, কও চাই? খুশ করতায় নি, খুশ করতায় নি, আত উঠাও। আত উঠাও, আল্লাহ, কও আল্লাহ। আমরা মোবাইলো আর নাচ গান দেখতাম নায়। আত লামাও। আল্লারে সাক্ষী করি লইতো, আমিও সাক্ষী। ইনশাআল্লাহ আর কুন্তা লাগতো নায়, নমাজ খান পড়িও। আর অগুতা 12টার বাদে মুনিবরে খালিকরে স্মরণ করি, হ্যাঁ, জরুরি যদি কিছু অয়, ইগু বেলেগ কথা। অইলে নাচ গান তামশা আর কি, জরুরি আপনে সারা রাইত ফোন করো। জরুর যদি অয় আপনার কুনু বিপদ অয়, ইগু তো প্রয়োজনীয় বস্তু, এইটা আমি বন্ধ করিয়ার না। ভাই, নাচ গান ই আঙ্গুল দিয়া তামশা আপনে দেখিও না, আল্লারে বেজার করিও না। আল্লায় কইবা, "দেখরায় নি আমার বন্দায় অতদিন মোবাইল দেখলো, আর কি ভারতর হুজুরে আত উঠানি লইলা, এখন আমারে ডরাইয়া হে ই টাইমে আর অন্তত তামশা আর গান বাজনা দেখের না।" রব্বে কাবার কসম, आपके लिए जन्नत वाली सीट कन्फर्म हो जाएगा, कन्फर्म हो जाएगा। বড় করি কউক্কা আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আমার আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. হে করিম, হে রহিম, হে রহমান। আয় আল্লাহ, কাঙ্গালের মতো আত বাড়ানি কবুল করো, তুমি আল্লাহ মেহেরবান। আয় আল্লাহ, আমি পথিক মুসাফির বেমারি মানুষ রে বা আল্লাহ। আল্লাহ, আপনারে সাক্ষী রাখিয়ার আমার ভাইয়াইন্তে দেখরা না, আমার শরীরর অবস্থা অত খারাপ, আমি 20, 25, 30 মিনিটর বাদে ওয়াজ করতাম পারিয়ার না, ইয়া আল্লাহ। আল্লাহ, ই জাগাত আমি ঘন্টা খানি সময় দিলাইছি, আরো এক জাগার মধ্যে যাইতাম রে বা, সারার আশা ভরসা আছে। আমি এক মুসাফির, আল্লাহ, বেমারি মানুষ, অসুস্থ মানুষ, আমার স্বজন ভাইয়াইন, ভাই বিরাদর, সামিঈনে কেরামর দিলর মধ্যে আপনার আল্লাহর ফয়সালা থাকি তারার ভিতরে বুঝ দেও বলে আমার আলী আহমদে বেমারি। আল্লাহ, আমার মনে চায়, আমার জানে চায়, ঘন্টা বনতাম, কথা কইতাম, মাতিতাম। আমি বেমারি মানুষ, অক্ষমতা প্রকাশ করতে বাধ্য অইগেছি। আর আমার রাহিমিন, আয় আল্লাহ, আমার আওয়ারে, আমার ভাইয়াইন্তর আওয়ারে কবুল ও মঞ্জুর ফরমাও। আয় আল্লাহ, আমেরিকা থাকি, প্রবাস থাকি, বিদেশ থাকি যত মানষে টেকা পয়সা দিয়া এই অনুষ্ঠানর আয়োজন করছইন, প্যান্ডেল দিছইন, মাইক দিছইন, পোস্টার দিছইন, আয় আল্লাহ, ইলা একটা মহফিল যে করতে বহুত মেহনত, পরিশ্রম আর পয়সা লাগে রে বা আল্লাহ। যত দেশি বিদেশি ভাইয়াইন্তে মেহনত পরিশ্রম করি পয়সা দিছইন, সারার দেওয়ারে কবুল ও মঞ্জুর ফরমাও। আয় আল্লাহ, আয় আল্লাহ, কমিটির মানষে কওয়ার কারণে, আয় আল্লাহ, আরহামার রাহিমিন, আমার কানে কানে কইছইন, এর লাগি আমি আরো 11-12 মিনিট সময় ফাজিল দিছি। আমি আর পাররাম না, আমি বেমারি মানুষ, ইয়া আরহামার রাহিমিন। আল্লাহ, আমার ভাইয়াইন্তরে এই অনুষ্ঠান করারে কবুল ও মঞ্জুর ফরমাও। আয় আল্লাহ, এরারে মাফ করি দেও, এরার জমিয়ে মুর্দেগানরে মাফ করি দেও। অত্র এলাকারে আপনে আল্লাহ এই দিনি মহফিলর খাতিরে নাজাতর জরিয়া বানাইয়া মা বইনরে আমরারে সারা লাগি ইমানর নূর দি মনওয়ার করি দিও আল্লাহ। আল্লাহ, রাত্রের অন্ধকারে যে সময় আপনে পয়লা আসমানো আইয়া রহমত বাটো, আয় আল্লাহ, অউ টাইমে মোবাইলর গুনা থাকি আমরারে বাঁচিবার লাগি আমরা ওয়াদা করছি, আমরারে তৌফিক দিও, বাঁচাইয়া রাখিও, ইয়া আল্লাহ। আল্লাহ, আমরারে নমাজি বানাইয়া দিও। আল্লাহ, যত মানষে মেঘর ঝড়ির খলে সদকা খয়রাত আগে দিছইন, আরো দিবা, সারারে কবুল ফরমাও। আল্লাহ, কার মা নাই, বাপ নাই, সারারে মাফ করি দেও। দাদা দাদি, নানা নানি, হউর হড়ি, ভাই বিরাদর, আত্মীয় স্বজন, আয় আল্লাহ, বেমারির বেমাররে শিফায়ে দাইমা করি দেও। আল্লাহ, আমি পথিক মুসাফির, মুসাফিরর দুয়ারে আপনে ঘুরাইয়া দেও না। আল্লাহ, ইনুর মানষর আমার লগে যে আবেগিক মায়া, আল্লাহ, ইনুর মানষর যে মায়া আন্তরিকতা দেখাইলা, আমি পথিক মুসাফির, আমি এর বদলা কিতা দিমু? আমি চকুর পানি ফেলাইয়া দোয়া করিয়ার এই এলাকার সারা মানষরে, যত হাজির অইছইন, যত হাজির নায়, বাড়িত মা বইন অকল, সারারে আপনে মায়া করিও, ইয়া আল্লাহ। আল্লাহ, নবীজির সচ্চা দেওয়ানা আশিক বানাইয়া দেও। আল্লাহ, আমাদের পক্ষ থাকি নবীজির রওজায় আতহারো লক্ষ কোটি দুরুদ আর সালাম পৌঁছাইয়া মায়ার নবীজির কাছে আল্লাহ, আমরা গুলাম অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. ربنا يا ربنا يا الله ربنا، আমরার সালাম পৌঁছায়া দেও মদিনা। আমিন ইয়া, আমিন ইয়া আল্লাহ, তুমি আমিন। মোহাম্মদ মোস্তফা নবী জামিন, মোহাম্মদ মোস্তফা নবী জামিন। আমিন, আমিন, বিরহমাতিকা ইয়া আরহামার রাহিমিন। ভাই, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আমি বেমারি মানুষ, আপনারা দয়া করি বিশৃঙ্খলা করবা না। আমি আমার নিজর তলাইয়ে আমি শিডিউল দেই।